పిల్లల్లో గురుగురు శబ్దం వస్తుంది తన శ్వాస తీసుకునేటప్పుడని ఆ డౌట్ అనేది చాలామంది తల్లులకు ఉంటుంది. ఇదేం ప్రాబ్లం కాదు, ఇది చాలా సాధారణం. ఇది పుట్టిన ప్రతి పిల్లల్లోనూ ఉంటుంది. పుట్టిన పిల్లల్లో ముక్కు సైజు చాలా చిన్నగా ఉంటుంది. వాళ్ళ శ్వాస తీసుకునేటప్పుడు వాళ్ళ టర్బినిస్ అనేది కొంచెం పెద్దగా ఉండొచ్చు. ఆ ద్వారం ఎప్పుడైతే చిన్నగా ఉంటుందో ఆ బిడ్డకి దానివల్ల శ్వాసకి గురుగురు శబ్దం వస్తుంది. కొన్నిసార్లు చిన్న చుక్క ఉన్నా కూడా వాళ్ళకి ముక్కు పట్టేసినట్టుగా ఉంటుంది. దీనికి ఎటువంటిది అవసరం లేదు. దీనికి ఓన్లీ ట్రీట్మెంట్ అలా ఈ సెలైన్ డ్రాప్స్ అనేది యూజ్ చేసుకోవడం తప్ప ఇంకేమీ అవసరం లేదు. దానివల్ల బిడ్డకి ఎటువంటి ప్రాబ్లము ఉండదు. దానివల్ల మనం భయపడాల్సిన అవసరం లేదు. బిడ్డ పెరిగే కొద్దీ ఇది ప్రాబ్లం తగ్గిపోతుంది.